హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ కూడా హైదరాబాద్లో బాగా భారీ వర్షాలు ఉన్నాయి కాబట్టి మా ప్రతి ఆటో డ్రైవర్ సోదరులందరికీ ఒక విజ్ఞప్తి. కొత్తగా బేసిక్స్ బళ్ళు వచ్చినాయి, వాటి బ్రేక్ కండిషన్ సరిగ్గా ఆగట్లేదు. నిన్న 2 యాక్సిడెంట్లు చూశాను కాబట్టి దయచేసి కొత్త బళ్ళు తోలే బేసిక్స్ సోదరులందరూ చాలా జాగ్రత్తగా నిదానంగా వెళ్తారని నేను ఆశిస్తున్నాను. ఈ వీడియో మీకు నచ్చినట్టయితే నా వీడియోని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి నా ఛానల్.